না বা ভাই, আমি তো বা তুরা তুরা শুদ্ধ ভাষা পারি। ও, আমি শিখাই। আচ্ছা, শিখাও চাই। ভালো আছেন? অখন কিতা কইতাম আমি? ভালো আছেন? আমি কইতাম নি? কইছি, ভালো আছেন? সালাম দেন। Light, camera, action. কই নিব ক্যামেরা? ই হে বা। মাই ভাই নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা ভাই, আছো নি বালা? আছি রে ভাই বালা। মাশাআল্লাহ, মাশাআল্লাহ। কিতা বা ভাই, ই নতুন অখনি কিতা আবার আবিষ্কার করলায় বা, ও ভাই? ভাইরা জানেন না নি, ইনো কিতা করিয়ার? ক্যামেরাম্যানর প্র্যাকটিস করিয়ার। কেনে বা ভাই, ক্যামেরাম্যানর প্র্যাকটিস করো কিতার লাগি, কিতা অইছে? তুই গান জানোস না নি? মানে ক্যামেরাম্যানর চাকরি লইয়ার। ই কিতা কও বা ভাই, ক্যামেরাম্যান অইযিরায় নি অখন? আরে বাবা, কার কিতা করতে? এক কাম করিয়া তো খাইতে অইব। আর ইতা চাকরি রে ভাই। বাক্কারাম ভাবে হাতন আছে। মাসে রে ভাই বেতন 30,000 টাকা। ই কিতা কও বা ভাই, 30,000 টেকা বেতন নি মাসো? ওই, ওই, এর লাগি তো চাকরি রইছি। ইলা যদি দেখা যায় রে ভাই, আমার সংসার খুব সুন্দর চলবো। আর কুনু অভাব থাকতো নায় রে ভাই আমার সংসারো। ওই, ওই, ই তো বা বালা বা, 30,000 টেকা বেতন অইলে তো বা ভাই কত বালা, আমিও কইয়ার হামাইছতাম গিয়া, পারমু নি বা ইতা? তোর ডঙ্গর ডং। সারা দিয়াটাই যায়নি। আজ এক মাস ধরি রে ভাই, ট্রেনিং দিয়ার। এ ফুটা ফুটা বাড়ি না, তুমি যাই গেছো নি ওটা ইকটা। অত সুজা নি তা কম। যারা যারা মানুষরে রিং দিলা, তারপরেও না। আর তুমি কোন আজান্ডা আইছো? ইয়াল্লা, ই কিতা কও বা ভাই, ইলা কইও না রে বা। তুমি পারলে আমি পারতাম না কেনে বা? সবে যদি অত পারিল তো, ইতা তোমারে দি অইতো না। ইয়াল্লা, ওলা রে বা, আমারে নৈরাশা করলায় নি তুমি। কেনে বা ভাই, আমারে দি অইতো না কিতার লাগিয়া? ইতা তাহলে কোনো দিতে পারছে না, তো ইতা নু ফেকর ট্রেনিং দেওয়া লাগবো। কিতা কও? ফেকর ট্রেনিং দেওয়া লাগবো, আমি ফেকর ট্রেনিং দিছি। কেনে বা ভাই, ফেকর ট্রেনিং দিতাম কিতার লাগি? হ্যাঁ, যেহেতু শুটিং ফেক অইব, তো ফেক গিয়া ক্যামেরা করা লাগবো। আর ইতা ফেক অইলে আমি গিয়া করতে পারছি না। ইয়াল্লা, কিতা কও রে বা, পারমু রে বা, পারমু, আমারে একটা চান্স দেও তুমি মাতিয়া। আচ্ছা রে বা, দেখমু। আচ্ছা, তে রে বা দেখিও, বুঝছো নি? আমার লাখান রে ভাই, তুই ওটা কইতে পারবি নি। তোমার লাখান কিতা কইতাম পারমু নি? ও, হুন আমি কিতা কই। আচ্ছা, কও চাই দেখি, হুনি চাই পারি নি। Light ready, camera, action. কিতা কইলা? Light, camera, action. One, two, three, four, two, six. মা, ইতা কিতা কও বা ভাই? অতর লাগি ওরা তোমারে দিতে অইতো নায়। ও, আমি যতটা কইছি, এখন তো তুই ওটা অইতো নায়। আমি না বাবা, এ রে বাবা। সিল দিবে। না রে বা, আলটু বালটু মাততাম কিতার লাগি রে বা? এ রে, তুমি শিখাইলিবা এরি আমারে। দেখিস আমারে, সাইজ ফাইভে উল্টা মাতি দিছি। না, না, উল্টা মাতিতাম না রে বা, একটা চান্স দেও আমারে। ও, মোবাইল স্ট্যান্ড আদা কিন্তু কিনি আনতে অইব, আর কে কথা? কিনা লাগবো নি? ও আচ্ছা রে বা, কিনি দিমু। স্ট্যান্ড ইগুর দাম কত বা ভাই? মা, ইগু তো স্ট্যান্ড যে বানা দেখিয়ার। হ্যাঁ? 1000 টাকা। ইয়া আল্লাহ, অত টেকা আমি কানো পাইতাম বা? তাতে হলে খরচ করা লাগবে। মা, ইয়া একটা দেখি বা ভাই শুদ্ধ ভাষায় মাত লাগাইলায়। ইয়া তুই ইখান জানিস না নি? ইতা কামত আইলে শুদ্ধ ভাষায় গিয়া লাগবো। তুই শুদ্ধ ভাষায় পারস নি? না বা ভাই, আমি তো বা তুরা তুরা শুদ্ধ ভাষা পারি। ও, আমি শিখাই। আচ্ছা, শিখাও চাই। ভালো আছেন? অখন কিতা কইতাম আমি? ভালো আছেন? আমি কইতাম নি? কইছি, ভালো আছেন? সালাম দেন। কিতা কইতাম? ভাই, ভালা কন। কিতা কইতাম? না রে বা, ইতা আমি ইকতাম পারিয়ার না। আচ্ছা, তুমি লেখিয়া দিলাইবায় আমারে, বুঝছো নি? তুই আগে মোবাইল এগু কিনিস, আমার কথা হুন। 1, 2, 3, 4, 2। কথা কওয়া লাগবো? ওই, বুঝছি। আচ্ছা, এরে বা ভাই, ই মোবাইলর ভিতরে দেখিবা তোমারে দেখা যায়। তোর এগু মোবাইল নাই। ইয়া আল্লাহ, তে আমারে নকো মোবাইল কিনতাম, তে তুমি দেখি আনা মোবাইল করো। আমার তো ইগা গেছে লাগি মোবাইল লাগে না। তোর মোবাইল লাগবো, তুই মোবাইল কিনিস। আচ্ছা, তে মোবাইল এগু কিনলিমু এনে রে বা, বুঝছো নি? আচ্ছা, ইতা মাতার বাদ দে অখন। অখন তুই যাগি বাদে আইস। আমার শুটিং ডিস্টার্ব দিস না, আমি যাই গি অখন। আচ্ছা, তে রে বা ডিস্টার্ব দিয়ার না। আচ্ছা, তে আর যাইয়ার গিয়া, মোর খান্তা দেখিও রে বা, বুঝছো নি? আচ্ছা, তে আর ভাই বালা থাকো, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম।